ఈరోజు నా మూడు మొత్తం బాగుందిరా. ఈరోజు ఎట్లయినా 100 లేదా 200 స్పీడ్లో బండి మీద పోతే ఏమన్నా ఫీల్ ఉంటుంది అమ్మమ్మ. అన్నా నీకు బండే మసంగా రాదు, 200 స్పీడ్ అవసరమా అన్న? అరే ఏంద్రా బాగా మాట్లాడుతున్నావు, నాకి బండి రాదా? అంటే అట్లా కాదన్నా, 200 స్పీడ్ ఎందుకని? హలో చెప్పమ్మా. అరే మా అమ్మరా న్యూస్లో ఏదో యాక్సిడెంట్ చూసిందంట, అందుకే బండి పైన చిన్నగా రమ్మని ఫోన్ చేసింది. అన్నా అందుకే చెప్తున్నా అన్న, మనకి ఏమన్నా అయితే మన ఇంట్లో వాళ్ళకి చీకటి తప్ప ఏ మిగలదన్నా. అరే నాకు అర్థమైందిరా. సబ్స్క్రైబ్ చేసుకోండి.